แหนมหนังหมูแซ่บบักคักค่ะ โอ้ แผ่นบักอย่างใหญ่มื้อนั้นล่ะค่ะ กินบ่เบิด เดี๋ยวจะเอามาทอดใส่ไข่ค่ะ แหนมเขาจะเป็นแบบนี้เลยค่ะนี่ แหนมหนังหมูค่ะ แผ่นบักอย่างใหญ่เด้อค่ะนี่ บ่แม่นน้อยๆ เด้อนี่ค่ะ ครึ่งกิโลเด้อค่ะนี่ ทอดไข่ใส่แหนมหนังหมูค่ะ